హలో ఎవ్రీవన్, వెల్కమ్ టు అవర్ sharvani A to Z క్రియేషన్స్. ఈరోజు స్పెషల్ అందరూ ఎంతగానో ఇష్టపడే నాటుకోడి పులుసు. ఈ నాటుకోడి పులుసును ఎంతో ఈజీగా టేస్టీగా ఎలా ప్రిపేర్ చేసుకుందామో ఇప్పుడు లేట్ చేయకుండా వీడియోలోకి వెళ్ళిపోదాం. ముందుగా నేను 1 కేజీ నాటుకోడిని ఇలా శుభ్రంగా కట్ చేసుకుని వాష్ చేసుకుని రెడీగా పెట్టుకున్నాను. ఇప్పుడు ఇందులోకి 1/2 టీ స్పూన్ సాల్ట్, 2 టేబుల్ స్పూన్స్ కారం, 1/2 టీ స్పూన్ పసుపు, 1/2 టీ స్పూన్ మసాలా ధనియాల పౌడర్, 1 టీ స్పూన్ అల్లం వెల్లుల్లి పేస్ట్ని వేసుకుని ముక్కలకంతా కలిసేలాగా కలుపుకొని ఒక పావు గంట సేపు మ్యాగ్నేట్ చేసి పెట్టుకోవాలి. ఇప్పుడు స్టవ్ వెలిగించుకొని కుక్కర్ని పెట్టుకోవాలి. కుక్కర్ ఎందుకు అంటే నాటుకోడి త్వరగా ఉడికిపోతుంది, పైగా టేస్ట్ కూడా చాలా బాగుంటుంది. కుక్కర్ వేడయ్యాక 2.5 స్పూన్స్ ఆయిల్ని వేసుకోవాలి. కొంచెం ఎక్కువగానే పడుతుంది. ఇలా ఆయిల్ వేసుకున్నాక బాగా హీట్ అవ్వనివ్వాలి. హోల్ గరం మసాలాని తీసుకోవాలి. ఇక్కడ నేను 4 చిన్న ఇలాచీలు, 1 పెద్ద ఇలాచీ, 1 మరాఠీ మొగ్గ, 1 దాల్చిన చెక్క 1 ఇంచు, 2 స్టార్ ఫ్లవర్స్, 4-5 లవంగం మొగ్గలు, 2 బిర్యానీ ఆకులు, బగారా పువ్వు, ఇలా మీ దగ్గర ఏవి ఉంటే అవి వేసుకోవచ్చు. 1/2 టీ స్పూన్ సాజీరని కూడా వేసుకున్నాను. ఇలా మసాలాలు కొద్దిగా ఫ్రై అయ్యాక ముందుగానే కట్ చేసి పెట్టుకున్న 4-5 పచ్చిమిర్చి చీలికలు, 1 పెద్ద ఉల్లిపాయ, 1 చిన్న మెంతి కట్ట, గుప్పెడు పుదీనా ఆకులు, కొంచెం ఉల్లికాడలను తీసుకున్నాను. ముందుగా పచ్చిమిర్చి చీలికలను మెంతాకుని వేసి ఫ్రై చేసుకోవాలి. ఇలా 1 నిమిషం పాటు ఫ్రై అయ్యాక ఉల్లిపాయ ముక్కల్ని, పుదీనా ఆకుల్ని, ఉల్లికాడలను కూడా వేసుకోవాలి. ఇలా వేసుకున్నాక 2-3 నిమిషాల పాటు ఇలా ఫ్రై చేసుకోవాలి. ఇలా ఫ్రై అవుతుండగా 1 టీ స్పూన్ సాల్ట్ని వేసుకోవాలి. సాల్ట్ వేసుకోవడం వల్ల త్వరగా పోపు వేగిపోతుంది. ఇప్పుడు 1/2 టీ స్పూన్ పసుపుని, 1 టేబుల్ స్పూన్ అల్లం వెల్లుల్లి పేస్ట్ని వేసుకుని దోరగా వేయించుకోవాలి. పచ్చివాసన పోయే వరకు హై టు మీడియం ఫ్లేమ్లో పెట్టుకొని వేయించుకోవాలి. ఇప్పుడు పోపులోనే 1 టీ స్పూన్ కారం కూడా వేసుకోవాలి. ఇలా కారం వేసుకున్నాక ముందుగానే రెడీ చేసి పెట్టుకున్న చికెన్ ముక్కల్ని పోపులోకి వేసేసుకోవాలి. ఈ నాటుకోడి పులుసు చాలా టేస్టీగా ఉంటుంది. ఇలా నేను చెప్పే పద్ధతిలో ఒకసారి ట్రై చేయండి. నీచు వాసన అనేది రాకుండా చాలా బాగుంటుంది. ఇలా ఒకసారి కలుపుకొని క్యాప్ పెట్టేసుకొని 2-3 నిమిషాలకు ఒకసారి మధ్య మధ్యలో కలుపుతూ ఫ్రై చేసుకోవాలి, అడుగంటిపోతుంది. ఇలా ఫ్రై అయ్యాక ముందుగానే కట్ చేసి పెట్టుకున్న 2 టమాటాలని చికెన్లోకి వేసుకోవాలి. ఇప్పుడు మళ్ళీ ఒకసారి కలుపుకోవాలి. ఇలా 50% కుక్ అవ్వనివ్వాలి. మధ్య మధ్యలో క్యాప్ పెట్టుకుంటూ ఫ్రై చేసుకోవాలి. ఇలా ఆయిల్ సపరేట్ అవుతుండగా 2 గ్లాసులు వాటర్ని యాడ్ చేసుకోవాలి. ఇలా నాటుకోడికి కొంచెం సూపీగా ఉంటేనే చాలా టేస్టీగా ఉంటుంది. వాటర్ యాడ్ చేశాక మళ్ళీ ఒకసారి కలుపుకుని క్యాప్ పెట్టేసుకోవాలి. ఇలా కుక్కర్ మూత పెట్టేసుకున్నాక హై ఫ్లేమ్లో 5-6 విజిల్స్ వచ్చేంత వరకు ఉడికించుకోవాలి. ఇది నాటుకోడి కాబట్టి విజిల్స్ ఎక్కువగానే రావాలి. ఇలా 5-6 విజిల్స్ వచ్చాక స్టవ్ ఆఫ్ చేసుకుని చల్లారనివ్వాలి. ఇలా కుక్కర్లో నుంచి నార్మల్గా గాలంతా పోయే వరకు వెయిట్ చేసి ఇప్పుడు కుక్కర్ మూతని తీసేసుకోవాలి. ఇప్పుడు మళ్ళీ ఒకసారి స్టవ్ వెలిగించుకొని కుక్కర్ని స్టవ్ పైన పెట్టుకోవాలి. ఇక్కడ నేను 1 ఎండు కొబ్బరిని ముందుగానే ఇలా గ్రైండ్ చేసుకొని పెట్టుకున్నాను. ఇప్పుడు కొబ్బరి పొడిని కూడా వేసుకోవాలి. గుప్పడంత కొత్తిమీరని కూడా వేసుకొని కొంచెం కసూరి మేతిని ఇలా క్రష్ చేసుకుని వేసుకోవాలి. ఇప్పుడు ఇందులోకి 1/2 టీ స్పూన్
గరం మసాలాని, పావు టీ స్పూన్ మిరియాల పొడిని వేసుకున్నాను. మిరియాల పొడి వేసుకోవడం వల్ల ఘాటుగా ఉంటుంది, చాలా టేస్టీగా ఉంటుంది. ఇలా కొబ్బరి పొడి వేయడం వల్ల సూపు చిక్కగా వస్తుంది. ఇప్పుడు ఉప్పు సరిపోయిందో లేదో చూసుకొని ఒకసారి ఒక పీస్ని తీసుకొని ఉడికిందో లేదో ఇలా చూసుకోవాలి. ఇలా ఉడికాక నేను ఇక్కడ కోడి పుంజుని తీసుకున్నాను కాబట్టి అందులో ఎగ్స్ ఉంటాయి కాబట్టి ఆ ఎగ్స్ని ఇలా కర్రీ ఉడికిన తర్వాత వేయాలి. ముందే వేస్తే ఈ ఎగ్స్ కరిగిపోతాయి. ఇప్పుడు ఇలా క్యాప్ పెట్టేసుకొని 1 నిమిషం పాటు ఉడికించుకొని స్టవ్ ఆఫ్ చేసుకోవాలి. అంతేనండి, వేడి వేడి నాటుకోడి పులుసు చాలా టేస్టీగా రెడీ అయిపోయింది. చపాతీలోకైనా, రైస్లోకైనా, పూరీలోకైనా చాలా బాగుంటుంది. నచ్చితే లైక్ చేయండి, షేర్ చేయండి. మరిన్ని టేస్టీ అండ్ సింపుల్ రెసిపీస్ కోసం మా ఛానల్ని సబ్స్క్రైబ్ చేయండి. థ్యాంక్ యూ ఫర్ వాచింగ్ దిస్ వీడియో.